비 오는데 잘하는 짓이다. 어? 추운데 잘하는 짓이야. 그러고 있을 거야, 추운데. 아우, 잠도 오고. 쭉 집에 들어가 자, 얼른. 안 들어갈 거야. 춥다. 춥다. 그거 봐, 좁은데 그러 있으니까는, 온 삭신이 쑤시지? 어? 좁은데 그러 있으니 삭신이 쑤시지? 아우, 추워. 얼른 가, 집에. 얼른 집에 가. 집에 들어가자. 미미. 집에 들어가자, 얼른. 춥다. 어우, 참. 말썽쟁이야. 어? 말썽. 이마, 비 오는데 그러고 있을 거야. 여야. 어? 미미, 엄마 봐. 가을에도 안 가고 비 오는데 그러고 있을 거야. 어? 비 다 젖어갖고 추운데 왜 그러고 있어? 응? 엄마 일도 못하게 속상하게 왜 그러고 있어? 아우, 내가 못 살아, 정말. 너 왜 이렇게 말을 안 들어, 이 말썽꾸러기. 어우, 나 젖었어. 내가 못 살아. 응? 이마, 감기 들어. 엄마가 저 집 많이 만들어 놨는데 그거 가서 자면 되지. 왜 이렇게 비 맞고 있어? 속상해, 속상해, 속상해. 우리 미미 때문에 엄마 속상해. 감기 든다, 미미. 감기 들어. 감기 들어.